家嚟玩呢個遊戲啦，不過咧我第一次玩過，係俾人煮咯，好似啊，我唔係幾確定。蛋，我哋係雞啊！蛋，哇！俾人煮嘅雞蛋啊！要60秒好似，佢話唔使6秒。哇！好大個醬油，什麼東西啊？什麼東西同一碗嚟？好危險咁啊！ You must now thoroughly whisk everything. Hi, I'm vanilla extract. Don't spill it. 自己掉落去。哦，得。哦，這是第二關。我有雞髀。咁咧，跟住就係玩一個啦。Yum! 咁我哋呢集就拜拜。